นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกตนทุกองค์ เจริญสุข เจริญพร สวัสดี ยามค่ำคืน มายังอุบาสกอุบาสิกา พุทธบริษัทผู้มีบุญทุกคนทุกท่าน ทั้งเด็กขาอ่อนน้อย ผู้หลักผู้ใหญ่ ผู้เฒ่าผู้แก่ คุณเด็กคุณหนู คุณพี่คุณป้า คุณน้าคุณอา คุณตาคุณยาย คุณอุ๊ย ตี้เปิดเครื่องรับฟังอยู่ในเวลานี้ อ้าว ค่ำคืนวันนี้ เป็นคืนวันจันทร์นะ ญาติโยมทั้งหลาย คืนวันจันทร์ วันจันทร์ตี้ 13 เดือนพฤษภาคม นะ วันนี้บ่ผิดละ เดือนพฤษภาคม พ.ศ. 2567 2567 วันนี้ วันจันทร์ เวลาปกติวันจันทร์นี่ก็เป๋นรายก๋านของตุ๊ลุง เอ้ย ตุ๊ลุงดอย พระครูปฏิภาณธรรมทิน เจ้าอาวาสวัดพระธาตุม่อนจอมผ่อ อยู่ตี้พิกัดอำเภอเวียงป่าเป้า จังหวัดเจียงฮาย คืนนี้บ่ได้มาแตนใผ เป๋นรายก๋านของตุ๊ลุงโดยตรง ก็ไปฟั่งหลับฟั่งนอนกั๋นเตื้อเน่อ เอ็นดูสถานีเปิ้น เปิ้นได้ตั้งอกตั้งใจ๋ มอบถวายเวลา หื้อแก่พระสงฆ์องค์สังฆเจ้า มีหลายสถานี ตี้ฮับคลื่นสัญญาณจาก คลื่นสีขาวเพื่อชาวประชา กระจายเสียงไปทั่วทุกภูมิภาค ของดินแดน ของแดนดินถิ่นล้านนา ตั้งแต่จังหวัดน่าน เมืองแพร่ ลำปาง พะเยา เชียงราย ผดไปเจียงใหม่ ลำพูน แม่ฮ่องสอน เนาะ อันนี้ก็ทั่วเถิงกั๋น อาจจะมีบางจุดตี้ฮับบ่ได้ อาจจะบ่มีสถานีท้องถิ่นได้ฮับสัญญาณจากคลื่นสีขาวเพื่อชาวประชา ก็คงจะเป๋นส่วนน้อยเนาะ ส่วนใหญ่นั้นฮับสัญญาณจากคลื่นสีขาวเพื่อชาวประชา นำมาซึ่งสาระธรรม ข้อเตือนจิตสะกิดใจ๋ ขัดเกลากั๋นไปเบาๆ สิ่งใดตี้ฮู้แล้วเข้าใจ๋แล้ว ก็เป๋นก๋านทบทวนความฮู้ความเข้าใจ๋ เรื่องใดตี้ยังไม่เคยได้ยินได้ฟัง เราก็อาจจะได้ยินได้ฟังจากพระคุณเจ้า ตี้เปิ้นนำมาเสนอหื้อแก่หมู่เฮาตังหลาย คะแนนตั้งใจ๋ฟังเต๊อะ เฮาจะได้สิ่งแปลกๆ ใหม่ๆ จะได้ความเข้าใจ๋ใหม่ๆ สิ่งตี้ไม่เคยฟังก็จะได้ยินได้ฟัง สิ่งใดตี้ฟังมาแล้ว อย่างสมมติว่าต้านพระคุณเจ้ารูปนั้น เปิ้นได้อู้ไปวันนั้น เออ เฮาฟังบ่เข้าใจ๋ เกิดมีต้านพระคุณเจ้าอีกรูปนึ่ง เปิ้นอู้ในเรื่องเดียวกั๋นนั้น สร้างความเข้าใจ๋หื้อเฮา อันเนี้ยคือ เข้าใจ๋ในสิ่งตี้ยังไม่เข้าใจ๋ เนาะ ได้ของใหม่ๆ ได้ฟังเรื่องใหม่ๆ ตี้อาจจะบ่เกยได้ยินได้ฟัง ทบทวนสิ่งตี้เก่าเกยฟังไปแล้ว ย้ำความเจื้อความเลื่อมใส หื้อมีมากมายกว่าเก่าเข้าไปแถม อันนี้อานิสงส์จากก๋านตั้งใจ๋ฟัง ตั้งใจ๋ฟัง ก็จะได้ผละอานิสงส์ ได้บุญตวยนะ เออ ได้บุญก็คือได้ความจื้นอกจื้นใจ๋ ม่วนอกม่วนใจ๋ อุ่นใจ๋ เบาใจ๋ นั่นเป๋นบุญ ถ้าได้กุศลก็อย่างตี้ว่าตะกี้เนาะ กุศลก็คือความเข้าใจ๋ มีสติปัญญาใหม่ๆ เกิดขึ้นจากก๋านฟัง ได้ยินได้ฟัง โอ้ ตุ๊เจ้าโตนั้นเปิ้นอู้ โอ้ เปิ้นใค่อู้ไวไปหน่อย บ่ตันได้เข้าใจ๋สักกำ พอได้ยินตุ๊เจ้าแถมต๋นมาอู้เรื่องเดียวกั๋น เพิ่มความเข้าใจ๋ขึ้นมา อันนี้เป๋นอานิสงส์จากก๋านฟังธรรม บ่ใจ้ว่าตุ๊เจ้าก็เตสน์ธรรมไป เรื่องของตุ๊เจ้า เอ้ยนะเนาะ อั้นก็ไปเตสน์มาเยียะหยังอ่ะ เตสน์เอาอานิสงส์มัน ก็ยังว่าบ่ถูกอยู่ดีอะ ถ้าจะเตสน์เอาอานิสงส์นั่นก็ต้องอย่างตี้ว่ามาเดี๋ยวนี้ จะต้องได้ ได้อานิสงส์ห้าประก๋านก่อนเน่อ จากก๋านฟังธรรมนี่นะ ตั้งใจ๋ฟังนะ แล้วก็ ได้ฮับความม่วนอกม่วนใจ๋ สุขอกสุขใจ๋ เรียกว่ามีความสุขเกิดขึ้นจากก๋านฟัง ได้ฟังแล้วมีความสุขอกสุขใจ๋ อันนี้ก็เป๋นอานิสงส์ ข้อสุดท้ายตี้อานิสงส์ได้จากก๋านฟังธรรม ข้อนี้สำคัญเหลือเปิ้น คือข้อตี้ว่า ทำความเห็นให้ถูกต้องได้นะ เฮาอาจจะมีความกึ๊ด ความคิด ความเห็น อย่างนั้นน่ะมาตลอด แต่พอดีได้ยินได้ฟังธรรม เปิ้นอู้เปิ้นบอกหื้อว่า เอ้า ตี้เฮาทำนั่นนี่ โอ้ มันบ่ถูกลูนี่ มันบ่ถูกต๋ามหลัก ต๋ามฮีตต๋ามฮอย ต๋ามประเพณี บ่ถูกต๋ามศีลต๋ามธรรมลูนี่ แล้วเฮาก็สามารถพลิกกลับความคิดความเห็นแถมใหม่ มาปฏิบัติขัดเกลา โน้มน้าวเอาจิตใจ๋ มาประพฤติปฏิบัติอย่างตี้เปิ้นได้บอกเอาไว้ในพระธรรมเตสนา เนี่ย ก้อยขัดไปเกลาไป บางทีมันบ่ถูกใจ๋อะ แต่เพื่อความถูกต้อง เพื่อความถูกต้อง เราก็ต้องทำ เราก็ต้องทำ มันมีหลายอันหลายอย่างลู อย่างก๋านให้ทานนี่ บางทีเฮาเอาอันนั้นให้ทาน มันถูกอกถูกใจ๋เฮา มันเปิงใจ๋เฮา เฮาใค่หื้อตานอันเนี้ยนี่นะ แต่มันเปิงใจ๋เฮาขนาด แต่ว่าในธรรมแล้วเปิ้นว่ามันบ่ถูกนะ มันบ่ดีเน่อ เอ๊ะ มันบ่ดี แล้วก็เฮาเอาไปตาน กู้เตื้อกู้เตื้อก็เยียะมาอย่างอั้นน่ะ บ่ได้ยินใผว่าใด แต่พอมีตุ๊เจ้าเปิ้นบอกว่า ก๋านให้ทานสิ่งนั้นมันไม่ดีนะ มันไม่ถูกต้องนะ เนี่ย เฮาก็ต้องฝืน ฝืนความถูกใจ๋ของเฮา หื้อไปทำหื้อมันถูกต้อง เนาะ จะขอสมมุติตั๋วอย่างตี้ชัดเจน เนาะ ชัดเจน อาจจะบ่มี แต่ว่าจะยกตั๋วอย่างบ่ได้ อาจจะไม่มีนะ แต่จะขอยกตั๋วอย่าง ยกตั๋วอย่างว่า เฮากึ๊ดเถิงหาป้ออุ๊ยแม่อุ๊ยเฮา ยามเปิ้นอยู่กับเฮา เปิ้นอยู่ดีกิ๋นหวานนี่ เฮาได้ไปแอ่วหาเปิ้น โอ้ กิจวัตรของเปิ้นตี้เปิ้นทำมาเป๋นประจ๋ำก็คือ เปิ้นกิ๋นเหล้าสูบบุหรี่ นี่นะเนาะ แต่เวลาเปิ้นต๋ายไปแล้ว เฮาก็มากึ๊ดเถิงหาเปิ้น ก็เหมือนกับว่า พอขึ้นไปบ้านเปิ้นเมื่อใดก็เหมือนกับว่าจะหันป้ออุ๊ยนั่งกิ๋นเหล้าสูบบุหรี่หั้น เฮากึ๊ดเถิงหาเปิ้น เฮาก็เอาเหล้าเอาบุหรี่ไปตานหื้อเปิ้น แหม อย่างเนี้ย เฮาเปิงใจ๋เฮาลู เฮาใค่ตานบุหรี่ เมี่ยงส้มๆ บุหรี่ขื่นๆ เหล้าขาวเหล้าแดง เปิ้นมักอันใดเฮาก็เอาอันนั้นน่ะไปตานหื้อเปิ้น เฮาก็หวังว่าจะหื้อเปิ้นได้กิ๋นได้สูบในเมืองผี ฮากึ๊ดเถิงหาเปิ้น แต่พอได้ยินตุ๊เจ้าเปิ้นว่า โอ้โยม เอาเหล้าเอาบุหรี่ไปตานไม่ดีนะ มันไม่ถูกต้องตามพระธรรมวินัย ตามธรรมตามวินัยมันไม่ถูก โยมเลิกตานเหล้าตานบุหรี่นะ เนี่ย เฮาเกยตาน เฮาอาจจะขัดใจ๋ ขัดความฮู้สึกของเฮาอยู่ เฮาก็ เฮาใค่ตานน่ะ ตุ๊เจ้าบ่สูบก็เอาไปหื้อคนอื่นเหียเต๊อะ ตุ๊เจ้าบ่กิ๋นก็เอาขว้างหื้อก็ได้ลูก ก็ข้าจะตานน่ะ อันนี้มันบ่ถูก เราให้ทานในสิ่งที่ไม่ถูกต้อง วัตถุทานไม่บริสุทธิ์แล้ว เพราะเป๋นวัตถุทานตี้ต้องห้ามในพระธรรมวินัย จริงอยู่ เฮาเอาไปตานตุ๊เจ้าเปิ้นบ่กิ๋น เปิ้นบ่กิ๋น แต่มันก็เป๋นสิ่งตี้บ่ควรเอาไปตาน แล้วมีบางคนบางเตื้อ บางเหตุก๋ารณ์ เอาเสื้อ เอาผ้า เอาผ้าถุง ผ้าซิ่น ไปตาน ตานหื้ออี่ป้อ ตานหื้ออี่แม่ อันนี้ปออนุโลมได้ ถึงแม้ว่าของตานนั้นมันบ่เกิดประโยชน์กับผู้ฮับเนาะ มันไม่เกิดประโยชน์กับผู้ฮับ ผู้ฮับบ่ได้ใจ๊ บ่ได้กิ๋น เป๋นเสื้อผ้าอาภรณ์เหล่านี้ บ่ได้ใจ๊โดยตรง บ่ได้กิ๋นโดยตรง แต่เฮาก็ใค่ได้เอาเสื้อใหม่ซิ่นใหม่ไปตานหื้อป้ออุ๊ยแม่อุ๊ยของเฮา อันนี้เป๋นอนุโลม มันบ่ถูก แต่ว่ามันบ่ผิด มันจะได้มันบ่ผิด ก็ตุ๊เจ้านุ่งบ่ได้ลูก แม่น ตุ๊เจ้านุ่งบ่ได้ แต่ตุ๊เจ้าเอาไปหื้อคนตี้เปิ้นนุ่งได้ แล้วมันก็เกิดประโยชน์ตวย โอ้ แม่อุ๊ยนั่นน่ะ ซิ่นปุดซิ่นขาดมาได้จะเป๋น 2-3 ปี๋ ลูกหลานก็บ่มีใผเอามาดูแลใจ๋ใส่ พอตุ๊เจ้าฮับตานซิ่นใหม่ตี้เปิ้นเอามาตาน โอ้ เอาไปหื้อแม่อุ๊ย แม่อุ๊ยตี้เปิ้นบ่มีซิ่นนุ่ง โธ่ เปิ้นจะดีอกดีใจ๋ก่ะ นี่ ตุ๊เจ้านุ่งบ่ได้ แต่ตุ๊เจ้าเอาไปหื้อเปิ้นตี้นุ่งได้ มันเกิดประโยชน์ ก็ตานได้อยู่เนี่ย แต่ว่าอย่างบุหรี่กับสุรา สุราบุหรี่อย่างตี้ว่าตะกี้ อันนั้นมันขัดแล้วลูก มันขัด จะเอาไปหื้อคนอื่นกิ๋น ก็คนอื่นก็เป๋นโต้ษทำละเนาะ มันบ่เป๋นคุณน่ะ บ่เป๋นคุณ บ่เป๋นประโยชน์ เถิงผู้ฮับ ก็คือตุ๊เจ้า แล้วตุ๊เจ้าจะเอาไปหื้อใผ ก็เป๋นก๋านส่งเสริมหื้อคนคนนั้นกิ๋นสารเสพติด มันก็ผิดตึงกฎหมาย ผิดตึงศีลตึงธรรม ผิดตึงจารีตประเพณี อันนี้ไม่ควร อันนี้ยกตั๋วอย่างว่า บางอย่างเราคุ้นเคยกับก๋านให้ทานอย่างใดอย่างนึ่ง แต่ในเมื่อเฮาไปได้ยินแล้ว จากก๋านชี้แจ๋งแนะนำตางสถานีวิทยุก็ดี เปิ้นไปเทศน์งานศพงานซากก็ดี แล้วเฮาก็เก็บมาคิดว่า โอ้ สิ่งตี้เฮาทำนั้น มันไม่ถูกต้องนะ แต่เฮาก็ยังอยากจะทำอยู่ อันนี้แหละเฮาจะต้องฝืนความอยากจะทำในสิ่งนั้น พลิกความกึ๊ดไปทำอีกสิ่งนึ่งตี้มันมีประโยชน์ มีคุณมีค่า ก๋านพลิกได้แพลงได้อย่างนี้ เรียกว่ามีปัญญา ปัญญาเกิดจากก๋านฟัง ข้อสุดท้ายตี้ว่า ทำความกึ๊ดความเห็นให้ถูกต้อง นี่เป๋นอานิสงส์จากก๋านได้ฟังด้วยความตั้งอกตั้งใจ๋เนาะ ขอบคุณสถานีวิทยุกระจายเสียง ตี้รับสัญญาณจากคลื่นสีขาวในเวลานี้ หรือในเวลาอื่นใด ในนามของพระเผยแผ่ศีลธรรม คลื่นสีขาวทุกรูปทุกต๋น ก็ขออนุโมทนาขอบคุณขอบใจ๋ กับตางสถานีวิทยุ จะเป๋นเจ้าของสถานีหรือว่าเจ้าหน้าตี้บริหารทางด้านอิเล็กทรอนิกส์ หรือว่าเจ้าของรายก๋าน เจ้าของรายก๋าน เจ้าของชั่วโมง เพราะว่าสถานีบางสถานีนี่ มีเจ้าของชั่วโมงหลายคนหลายท่านลูกเนาะ บางทีก็เป๋นรายก๋านประชาสัมพันธ์โฆษณา ซื้อขายสินค้าออนไลน์นะ ออนไลน์ ก็สื่อสารกั๋นตางสถานีวิทยุ ประชาสัมพันธ์กั๋น แต่ว่าเวลานี้ 8 โมงเถิง 10 โมงนี่บ่ได้ประชาสัมพันธ์ ตางสถานีก็หยุดงดโฆษณาเหีย เอาเวลาหื้อตุ๊เจ้า โอ้ ก็เป๋นบุญเป๋นคุณ หาตี้สุดบ่ได้ เสียงเข้าไปเถิงไหน ผู้ใดได้รับฟัง บุญกุศลก็ขอหื้อเจ้าของสถานีได้รับเพิ่มเติมมากขึ้น มากขึ้น เหมือนกับผู้ตี้เปิ้นได้ยินได้ฟังมากปวงหลวงหลาย และยิ่งไปกว่านั้น ถ้าเปิ้นได้ตั้งใจ๋ฟัง ได้ผละอานิสงส์จากก๋านฟัง มีดวงปัญญาเกิดขึ้นแถม ปัญญาอันนั้นก็ขอหื้อมาค้ำจูอุดหนุนยังก๋านบริหารภารกิจ สินค้าสินขาย ก็ขอหื้อได้กำฮมกำไฮนักๆ มากกว้างหลวงหลาย มีคนซื้อ มีคนอุดหนุนตลอดรายก๋าน ตี้ได้บริหารภารกิจก๋านงาน ก็ขอหื้อเจริญรุ่งเรืองยิ่งๆ ขึ้นไป เหมือนกับญาติโยม นับวันก็นับเพิ่มจ๋ำนวนคนฟังมากขึ้น มากขึ้น บางคนก่ำลังได้ฟังตุ๊ลุงดอยวันนี้เป๋นวันแรกก็มี บางคนก็ฟังมาจ๋นเบื่อจ๋นก้ายละ บ่ฟังละ หมุนไปตี้อื่นดีกว่า อย่างอี้ก็มี ก็แล้วแต่ ต๋ามสะดวก ต๋ามสบาย ต๋ามอัธยาศัย สิ่งเหล่านี้มัน ของบ่มักบ่จ้างขับจ๋ำ ของบ่ลำบ่จ้างกำป้อน ขืนขับเขกิ๋น ลมในขึ้นต้อน บ่ตันกืน ลืนลงฮอดต๊อง เฮ้ย เดี๋ยว แต่กะ ไปเขมันกิ๋นน่ะเนาะ กิ๋นแหละ กิ๋นแหละนะ อย่างบางคนนี่ ไปเขคนเฒ่ากิ๋นข้าว คนเฒ่ากับข้าวนี่มันตึงบ่ใค่มักกั๋นเต้าใดนะ ญาติโยม กิ๋นแหละ อุ้ย ต้องกิ๋น กิ๋นนักๆ อุตส่าห์เยียะมาหื้อจัดดีจัดลำอะ พอบ่กิ๋นเสี้ยงกำแล้ว พอละ กิ๋นน้อยเดียวหัว เอาข้าวมาหื้อกิ๋นเต๋มถ้วย เปื้อจะเอามาเก็บ กิ๋นเหียเต้าแมวดมหู เสียความตั้งอกตั้งใจ๋ โอ้ บ่ดีเนาะ จะไปค่ำไปเขเปิ้น เปิ้นกิ๋นได้เต้าใดก็ต๋ามเปิ้นเต๊อะ อันเฮาหวังดี แต่ความหวังดีของเฮานั้นมันไปเบียดเบียนความฮู้สึก ความฮู้สึกม่วนอกม่วนใจ๋ของเปิ้นน่ะเนาะ โอ้ บ่กิ๋นก็ละอ่อนเขาว่า เฮ้อ กิ๋นนักก็กิ๋นนักๆ เกินก๋ำลังไปกำเดียวเอาละ ต๊องมันเอาอยู่บ่ได้ กัดต๋ายอึ้งยึ่ง กิ๋นนักก็บ่ใจ้ได้นะ คนเฒ่าคนแก่นี่ กระเพาะอาหารเปิ้นเรียกว่าไฟกระเพาะมันอ่อนไปแล้วเนี่ย มันย่อยยาก กว่าจะย่อยได้ก็จัดเมิน บางคนก็เถิงกับท้องผูกท้องร่วง เพราะกิ๋นนัก กิ๋นก็หื้อมันพอประมาณ จะไปกิ๋นน้อยล้ำไป กิ๋นเอาจ๋นมันอิ่มนั่นน่ะ บางเตื้อมันบ่อยาก มันบ่อยากก็ต้องหาวิธี เอาอะหยัง เอาอันนั้นมากิ๋น เอายานั้นมากิ๋น เอาวิตามินนั้นมากิ๋น เอาอาหารเสริมประเภทนั้นมากิ๋นผ่อลอ ตี้เป๋นสมุนไพร บางทีเฮากิ๋นอันนี้เข้าไป ไปนั่งโต๊ะกิ๋นข้าว ฮู้สึกว่ามันใค่อยากมาหอ กิ๋นอะหยังก็เปินๆ ดูดีดูลำ เมื่อก่อนมานั้น ก็ไปนั่งโต๊ะ หันกิ๋นข้าว หันกับข้าวกับป๋าแล้วมันตึง เฮ้ย เบียนหน้าหนีไปละ อันใดก็บ่เป๋นหน้าดีจ้ำดีจิเหียสักอันสักอย่าง แต่พอเอาอันนั้นมากิ๋นแล้วก็ มันบ่อยากจ้ำ แต่พอจ้ำพอจิเข้าไป กิ๋นเข้าไป มันก็กิ๋นได้หลายกำขึ้นมา อันนี้ก็อยู่ตี้ว่า อาจจะต้องได้เซาะอะหยังบางสิ่งบางอย่างเข้าไปหล่อมัน มันก็มีส่วนอยู่ลูก มีส่วนอยู่ ตุ๊ลุงสังเกตผ่อตั๋วเก่านี่ ลางเตื้อนี่มันตึงบ่ใค่อยากกิ๋นหยังอะ ไปนั่งแล้วว่า โอ้ย แต่พอได้กิ๋นอะหยังบางสิ่งบางอย่าง เป๋นอาหารเสริมก้า เป๋น วันนั้นเขา เมื่อก่อนนะเขาเอาถั่วมาหื้อนะ ถั่วห้าสี หันก่อ เป๋นซอง เป๋นซอง ลองกิ๋นเข้าไปผ่อ ไปนั่งโต๊ะกิ๋นข้าว มันใค่อยากกิ๋นข้าวแฮะ แม่นแต๊บ่แม่นแต๊บ่ฮู้นะ ก็ต้องสังเกตสังกากั๋นนะ พิจารณากั๋นต่อไป บางทีก็เอาวิตามินพ่องมาเสริมสุขภาพร่างกาย บางคนก็ว่าตุ๊ลุงยังผอมลง ผอมลง โธ่ ผ่อหุ่นอย่างมนุษย์ต่างดาว ก็จ้างมันเต๊อะ แต่ว่ามันก็ยังเดินได้ไปได้มาได้อยู่ กิ๋นข้าวได้นอนหลับ แอ่วดี ก็ยังใจ๊ได้อยู่ สุขภาพเนาะ แต่ถ้าอู้เถิงว่ามันจะอยู่ไปได้เมินหมอกใดนะ อันนั้นก็แล้วแต่บุญกรรมนำพา ก็อย่างตี้ว่า บางคนเฮามีอายุอานามก็ บางคนก็ต๋าย ต๋ายเพราะหมดอายุ บางคนก็ต๋ายเพราะหมดกรรม มีเวรมีกรรมได้ทำมาสร้างมา เต้าอั้นเต้าอี้ จะต้องมีอายุเต้านั้นเน่อ พอเถิงก๋ำหนดมา วิบากกรรมมันมาจ๋น หมดกรรมหมดเวรก็หมดอายุไป บางทีก็หมดตึงอายุ หมดตึงกรรมพร้อมกั๋น บางทีก็อายุก็ยังบ่เถิงขั้นเถิงขีดเตื้อตี้จะต้องต๋าย แต่ก็โดย บาปกรรมตี้ได้กระทำมาในอดีต มันมาครบวงจรของมัน ก็ต้องชดใช้ไป บางคนก็ต๋ายโดยอุบัติเหตุ บางทีก็ต้องสะดุดต๋าย บางทีก็หลับต๋าย นี่ ทั้งๆ ตี้อายุยังบ่เถิงเตื้อ แต่ก็ต๋ายไป มาอู้เถิงความต๋ายแล้ว เปิ้นตึงบอกว่า หมั่นระลึกเถิงความต๋ายบ่อยๆ ระลึกเถิงความต๋ายมันสบายนัก มันหักฮักหักหลงในสงสาร เปิ้นว่าจานั้น ก็เอามาพิจารณาดูแหละ แต่นึกเถิงแล้วถ้ามันห่อเหี่ยว จิตใจ๋ห่อเหี่ยว มันหวั่น มันกั๋ว ถ้าอย่างอี้นี่กึ๊ดบ่ถูกอะ ถ้ามันกึ๊ดเถิงความต๋ายแล้ว ก็มาระลึกเถิงว่า เออ บุญส่วนใดตี้เฮายังบ่ได้ทำเตื้อ ตี้เฮาใค่เยียะ เฮาใค่ทำ ก็รีบเยียะรีบทำเหีย เมื่อมีก๋ำลังวังชานี่ ไปได้มาได้ อู้ได้ปากได้ กิ๋นได้นอนได้ ก็เยียะก็ทำเหีย เป๋นก๋านสร้างสรณะ สร้างตี้เปิ้ง หื้อกับตั๋วเก่าเฮา ทำบุญก็บ่ใจ้ว่าจะต้องลงทุนเสมอไป เออ มันมีหลายอย่าง ทำบุญตี้ลงทุนน่ะก็มีอย่างเดียวน่ะ ก๋านหื้อวัตถุทาน หื้ออามิสทาน อันนี้ก็ต้องลงทุนกั๋นหน่อย บริจาคจตุปัจจัยเงินทอง เข้าของเครื่องใจ๊ เสื้อผ้าอาภรณ์ตี้เป๋นปัจจัยตังสี่ อันนี้ก็ต้องได้ลงทุนลงฮอนกั๋นหน่อย ส่วนก๋านอย่างอื่นโลดตี้บ่ได้ลงทุนก็มีเยอะแยะ ตี้เรียกว่าหื้อทานเนาะ หื้อทาน อนุโมทนาบุญกับเปิ้น เนี่ย ได้ยินข่าวบ้านเหนือบ้านใต้เปิ้นมีก๋านทำบุญทำตาน เฮาบ่ได้ไป เฮาก็มีความจื้นจมยินดี สาธุอนุโมทนากับเปิ้นเต๊อะเนาะ เปิ้นมีโอกาส เปิ้นมีเวลา เปิ้นมีเงินมีทอง เมื่อเฮายังบ่มี โอกาสก็ยังบ่มีเตื้อ เวลาก็บ่มี เงินทองก็ซ้ำฮ้ายนะ ก็ต้องอนุโมทนา จะไปขอยเปิ้น ยินดีกับเปิ้น มันก็จะได้บุญเหมือนกับตี้เปิ้นได้ เปิ้นได้อย่างใด เฮาก็ได้อย่างอั้น อันนี้มันมีตรงกั๋นข้ามเน่อ เฮายินดีในเมื่อเปิ้นทำบุญ เฮาได้บุญตวยเปิ้นนะ แต่ถ้าเฮาฮู้ข่าวว่าเปิ้นทำบาป เปิ้นทำบาป เปิ้นทำบ่ดี แต่เฮาไปยินดีกับเปิ้น เฮาได้บาปตวยเปิ้นเน่อ เออ อันนี้ก็ต้องคอยควบคุมหน่อย บางทีนี่ได้บาปตวยเปิ้นโดยบ่ฮู้สึกตั๋ว หมอนั้นมันขี้ลักขี้จก แต่คืนแล้วเนี่ยขอเอาปืนหยอกหื้อลู ต๋ายหื้อแล้ว ไอ้นะ คือ ดีอกดีใจ๋หอ หมอนี่มันต๋ายไปแล้วอะ เอ๊ะ ได้บุญตวย เออ ได้บาปตวยเปิ้นเน่อ นั่นนะ ไปยินดีในสิ่งตี้เปิ้นทำบาป เออ เฮาก็จะได้บาปตวยเปิ้น เอา เปิ้นทำบุญทำตานกั๋น ตี้หั้นตี้นี่ วันนี้วันตี้หยัง วันนี้วันตี้ 13 เนาะ วันพูก วันฮือ โอ้ วันฮือเนี่ย วันตี้ 15 นี่ เป๋นวันพระวันศีลนี่ เปิ้นจะมีก๋านสรงน้ำพระธาตุกั๋นตี้หั้นตี้นี่ อย่างตังเวียงป่าเป้านี่ เออ มีสรงน้ำพระธาตุกั๋นตี้วัดไหนนี่ เออ ตี้ใก้ๆ นี่ก็ตี้วัดศรีโพธารามนี่กั๋นเนาะ วัดศรีโพธาราม หรือว่าวัดบ้านโละนี่นะ ศรีโพธาราม นี่เปิ้นก็จะมีสรงน้ำพระธาตุกั๋น ในวันตี้ 15 นี่ เดือน 8 ออก 8 ค่ำ วันนี้นี่ 6 ค่ำละ เดือน 8 ออก 6 ค่ำ ก็ตี้อื่นตี้ไก๋เปิ้นก็มีอะนะ เออ เปิ้นสรงน้ำพระธาตุกั๋น เออ เฮาได้ไปเฮาก็ยิน ได้ไปก็ม่วนใจ๋ แต่เฮาบ่ได้ไปเฮาก็อนุโมทนากับเปิ้นไป แสดงความยินดีชื่นชม ถ้าได้ไปก็ซ้ำดี ดีสองต่อเนาะ ดีสองต่อ ดีต่อตี้นึ่งก็คือ ดีต่อตี้นึ่งก็คือ ได้ไปทำบุญด้วยกายวาจาและก็ใจ๋ แล้วก็ดีต่อตี้สองก็คือ เฮาได้ไปร่วมกิจกรรม เอาทวารตังสามของเฮานี่ ไปบำเพ็ญสิ่งตี้มันเป๋นประโยชน์ ก็ได้จื้อว่าเฮาได้บุญ ได้ผละอานิสงส์มากปวงหลวงหลาย เป๋นสิ่งตี้น่าอนุโมทนา ไปลืมเน่อ ถามผ่อเลาะ บ้านเหนือบ้านใต้ใผมี เปิ้นสรงน้ำพระธาตุกั๋นตี้ไหน ก็ไปร่วมบุญกับเปิ้น มีข้าวน้ำโภชนะอาหารเอาไปฮอมกับเปิ้นเน่อ เออ ได้บุญนัก ได้บุญหลาย ข้าวน้ำโภชนะอาหาร เป๋นไปออกโรงทมโรงทานเนาะ ก็จะได้บุญมากกว้างหลวงหลาย ลองเยียะผ่อเต๊อะ บ่เจื้อนะ บ่เจื้อลองเยียะผ่อ อันนี้ก็ โอ้ มีอะหยังนี่ ข้อความเข้ามานี่ โอ้ เออ อันนี้ใผ อันนี้ นางสาวเกษณี ชัยเทพ อันนี้ร่วมอนุโมทนาทำบุญวันเกิดตุ๊ลุงดอย ส่งโอนมา โอนมา ฮับทราบแล้วเน่อ อุ้ยนี้เน่อ อุ้ยเกษณี ถ้าเถิงวันตี้ 19 มาก็มาร่วมกั๋น ถ้ามาได้ก็มา ถ้ามาไม่ได้ก็ต้องมา เออ เอาใจ๋มาเน่อ ถ้าตั๋วมาบ่ได้ก็เอาใจ๋มา คุณน้องสมพร ป่าเมียด ป่าเมียดสันทราย อันนี้ได้ไปจวนพรรคพวกเปื้อนฝูงสายบุญสายกัลยาณมิตร จะมาร่วมทำบุญตวย เออ หลายผู้หลายคนอยู่เน่อ จะมารถเขียวอี้วะ สาธุท่านพรใด สาระดี ฟังอยู่ ฝนตก ตี้ไหนนี่ฝนตกนี่ ทองหน่อย ละปูนก้านี่ฝนตกนี่ บ่าใด ลำปูนก้า ฝนตก เออ เมืองแป้ บ่ใจ้ละปูน เมืองแป้ เมืองแป้ โอ้ ฝนตกเนาะ เออ ตี้เฮานี่คืนวันนี้ไหแซ็บห้วย แต่เจ๊ามันทำท่าจะมา จะมาอยู่แล้วนะ แต่มันบ่มาสักกำ อ้าว ใผจะร่วมทำบุญ ในวันตี้ 15 วันเดือน 8 ออก 8 ค่ำ อันนี้ก็ไปเซาะถามผ่อเน่อ ใก้ตี้ไหนไปตี้หั้น บ่จ๋ำเป๋นจะต้องไปไก๋ๆ ไปเอาตะหมู่กิ๋มหมู่ใก้นั่นน่ะ มีไหนเหลือแฮงก็ไปวัดเฮาหั้น ไปร่วมทำบุญตักบาตรตานขันข้าวขันน้ำ ไปร่วมประกาศสมาทานเบญจศีลกับเปิ้น ก็เน้นนักเน้นหนาก๋านสมาทานเบญจศีล ก๋านจะกล่าวกำปู๋จาพระรัตนตรัยนี่ ว่าหื้อมันดังๆ หื้อมันโป้นปากโป้นกำ จะไปอาย ว่าบ่ถูกอายหื้อเปิ้น อันนี้อายในสิ่งที่ไม่ควรอาย สิ่งที่ควรจะอายนั่นก็คือ เวลาด่าเขานี่ก็ส่งเสียงดังแล้วบ่ดังเตื้อ อันนี้น่าจะอาย เพราะอะหยัง เพราะเฮาเป๋นคนเฒ่าคนแก่ เป๋นคนตี้ได้อาบน้ำฟังธรรมมาแล้วนี่ จะโกรธจะเกลียดบ่าหยังหื้อใผ จะด่าจะว่านี่ พยายามลดเสียงลง จะไปด่า จะไปว่า จะไปติฉินนินทาหื้อมันนัก ลดลง ลดลง จะได้เบาอกเบาใจ๋ ถ้ายิ่งเฮาว่านักเต้าใดก็นักเต้าอั้นน่ะ อนุโมทนาตวยค่ะ ใครเอ่ย ดอกอ้อ อนุโมทนาไหนบ่ฮู้เน่อ อนุโมทนารายก๋านอื่นบ่ฮู้ ไหว้สาเจ้า ถ้าจะอนุโมทนาต้านมหาบ่ฮู้เนาะ พุทโธเศรษโฐ กราบไหว้สาตุ๊ลุงเจ้า ป่างิ้ว เวียงป่าเป้า ป่างิ้ว เวียงป่าเป้านี่ อย่าไปลืมเน่อ เอาหมู่ถั่วเน่า หมู่ถั่วเน่าเมอะ จัดก๋านผสมผสาน แปลงรูปแปลงร่างหื้อมันเหมาะๆ ลำๆ อร็ดอร่อย ตุ๊ลุงยองเปิ้นจองไว้น่ะ หมู่ถั่วเน่าเมอะนี่นะ ตุ๊ลุงยอง ฟังอยู่ก้าตุ๊ลุงยอง แม่อุ๊ยป่างิ้วเปิ้นจะเอาหมู่ถั่วเน่าเมอะมาว่างานตุ๊ลุงดอยนี่ ถ้าตุ๊ลุงยองฟังอยู่อะ มีเมี่ยงตวยเน่อ ตุ๊ลุงยองนี่เป๋นตุ๊ลุงยองขี้เมี่ยง ตุ๊ลุงก็เหมือนกั๋นอะ เป๋นตุ๊ลุงขี้เมี่ยง กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่ชัดเจนดี สถานีไหน แม่อุ๊ยสุดา อุ๊ยสุดานี่สถานีคนรักพะเยาก้าเนาะ คืนนั้นฝนตก ฝนตกเหมาะเจ้า คืนนี้บ่ตก หายแซ็บ ฟ้าก็ตึงบ่คะลึ้งคะแล่มกำแล้วอะ สมพร รัตนังนี่ ขอเลขบัญชีตวยเจ้า จะโอนมากะ ขอเลขบัญชี เอ๊ะ บอกดีกำ บอกดี บอกตางไลน์ดีกว่าเนาะ ขอเลขบัญชี จะบอกไปตางไลน์เน่อ เด็กสาวสมพรนี่ รัตนังนี่ จะร่วมเป๋นเจ้าภาพถวายพระสงฆ์ในวันตี้ 19 ขออนุโมทนา บุญกุศลปกห่มคุ้มงำเน่อ แม่อุ๊ยเดือนเพ็ญ ทิมหว่าง กราบไหว้สาตุ๊ลุงฟังอยู่ สาธุ สาธุ แม่อุ๊ยเดือนเพ็ญ ได้มาเนาะอุ๊ยเนาะ ลองมาผ่อความเปลี่ยนแปลงลอ เมื่อหลายปี๋ เมื่อตั้งธรรมก็มาก็หาแม่อุ๊ยเดือนเพ็ญนี่ แม่อุ๊ยเดือนเพ็ญ ทิมหว่าง แม่อุ๊ยจันทร์เดือนใสนี่นะ อันนี้เปิ้น โอ้ เถิงไหนเถิงกั๋นลู ไปไหนปะหั้น นักศีลนักบุญ คุณโยม คุณพันนิตาอย่างนี้ ก็มีตังสายฝาง มีใผ โอ้ บ่ว่าเนาะ โอ้ ว่าไปมันบ่ทั่วเถิง เดี๋ยวก็จะมาว่าหื้อกั๋นแถมเนาะ ตี้เฮาไปยังบ่ว่าเอิ้นเฮากำแล้ว ตุ๊ลุงดอยนี่ใจ๋ดำนี่นะ อนุโมทนาแหละทุกคนทุกท่านตี้ได้ไปปะกั๋นในงานทุกตี้ทุกแห่งเนาะ ปะกั๋น บางคนก็มีไลน์ บางคนก็บ่มีไลน์ บางคนก็หายไปเหีย เนี่ย บางคนก็ก่ำลังติดต่อกั๋นใหม่ อย่างอี้ก็มี ก็ฝากฝังกับบรรดาญาติโยมสาธุชน จะใดก็ฟังดู น้ำธรรมกำสอนของพระบวรสัมมาสัมพุทธเจ้า วันนั้นมีคนตังใดหา แม่สายก้าหา ตังแม่สายเจียงแสนอย่างเนี้ย ว่าใค่ฟังธรรมมาลัยโผดว่ะ ธรรมมาลัยโผด ธรรมมหาวิบาก จะหื้อตุ๊ลุงเตสน์อี้ลู เอามาเตสน์เต๊อะ มันจะเตสน์ได้อยู่วะนี่ หึ วันนั้นลองผ่อกำนะ ถ้าเฮาใจ๊เสียงหมวกอี้นี่มันเตสน์บ่ได้เนี่ย ก็จะฉลองศรัทธาเน่อ อะโลโล จะเตสน์ธรรม ใผว่าจะได้พ่องจะเตสน์ธรรมแล้วนี่ ธรรมมาลัยโผดเน่อ ได้เลยเจ้าตุ๊ลุง โอเค ซิกาแรต ธรรมมาลัยโผด แต่ตุ๊ลุงเตสน์ธรรมบ่เหมือนใผนะ ส่วนมากแล้วมันจั่งเตสน์บ่สุดอะ ลองฟังผ่อเน่อ นะโมนี่คือเฮาขึ้นไปแต่เจ๊าแล้วเนาะ นะโมสามเตื้อแล้วนะ ขึ้นพุทธังตวยแหมซ้ำ เอาต่อธรรมไปเลยเนาะ ในธรรมเปิ้นว่าอี้ สุรานามาหินิยัง พุทธาเสฏฐัง นะมิตวา พุทธคตัสสะ สักกัจจัง ธัมมัญจะ สังฆัญจะ นะมิตวา สักการะจะนะปะตัง มาลัยยะนามาวัตถุปรมัตถวิจิตตัง อารัมภิสัง สัมมาเสติ ดูราสะปุริสะตังหลาย อาจ๋ารย์เจ้าต๋นแป๋งกัมภีร์มาลัยอันนี้ หากตั้งไว้หื้อเป๋นตี้ไหว้และสักการะปู๋จา แก่คนและเตวดาตังหลาย เปื้อหื้อหายอันตรายตังภายในและภายนอก ตุ๊กดาวเคราะห์ขันธสีมาโดยกัมภีร์มาลัยอันนี้แลนา ต๋ามอัตถกถาแห่งบาทอันนักปราชญ์เจ้าตังหลาย เปิงฮู้ดังจักวิสัชนาไปไปหน้านี้เต๊อะ ก็น่าจะได้หมดอีก ต่อไปเปิ้นก็บอกว่า นะมิตวา ผู้ข้าก็ไหว้ยังพระนวโลกุตตรธรรมเจ้าเก้าประก๋าน นวโลกุตตรธรรมเจ้าเก้าประก๋าน กับตังพระปริยัติธรรมดวงบานงามผาเสริฐ อันบังเกิดแต่พระอุราของพระสัมมาสัมพุทธเจ้า นะมิตวา ผู้ข้าก็ไหว้ยังพระอริยสงฆ์ ต๋นตรงจาตุปริสุทธิศีลใสสะอาด ต๋นปฏิบัติต๋ามรอยพุทธบาทสัพพัญญู ได้นำเอากำสอนของครูโลกหล้า หื้อบังเกิดศรัทธาปสาทะแก่กล้า แก่คนและเตวดาตังหลายแลนา ในเนื้อหาของธรรม จากนั้นในธรรมเปิ้นก็บอกว่า ในอดีตกาลล่วงมาเมินนาน มีต้านพระมหาเถรเจ้าต๋นนึ่ง จื้อว่าเตปะมาลัย พระเตปะมาลัยนี้เป๋นผู้ทรงศีลใสวิเศษ เป๋นผู้ประกอบไปโดยเหตุอิทธิฤทธิญาณ สำเร็จอิทธิฤทธิญาณหลายอย่างหลายประก๋าน สามารถตี้จะเหาะเหินเดินอากาศ ดำดินบินบน ไปเมืองนรกก็ได้ ไปสวรรค์ก็ได้ เนี่ย เปิ้นอาศัยอยู่บ้านอันนึ่งจื้อว่าโภชนคาม อันเป๋นอยู่ในเขตตัมปนายทวีป ตี้อยู่เป๋นตี้ตั้งของแก้วเจ้าตังสามประก๋านนะ บ้านนั้นน่ะ ในบ้านโภชนคามเนี่ย ปี้น้องจาวบ้านมีศีลมีธรรม พระสงฆ์องค์สังฆเจ้าอยู่กั๋น ปฏิบัติศีลปฏิบัติธรรม หนึ่งในนั้นก็คือต้านพระมหาเถรเตปะมาลัย มีวันนึ่งต้านพระมหาเถรเตปะมาลัยนี่ เปิ้นกึ๊ดในใจ๋ว่า ศรัทธาตายกตายิกาตังหลายเนี่ย บางพ่องก็ทำบุญมาก็มากนัก ส่วนบางพ่องก็ทำบาปมามากหลาย โอ้ ผู้ตี้ทำบุญก็ต้องบ่สงสัย จะต้องได้ไปเกิดในสวรรค์จั๊นฟ้า มีความสุขในวิมานแน่นอน แต่ส่วนผู้ตี้ได้กระทำบาปนี่ก็ เป๋นต้นว่าได้ฆ่าสัตว์ตัดจีวิต ได้ลักโลภอำเอาเข้าของเปิ้น ได้ฉ้อโกงเบียดบังเอาทรัพย์สินเงินทองของเปิ้นนี่ ได้เล่นจู้จากผัวและเมียต๋น ได้กล่าวกำประมาทะ สะลังพลั้งพลาด กล่าวกำล่ายจุมุสา กล่าวกำอันหาสาระประโยชน์บ่ได้ ชอบติฉินนินทา ส่อเสียดหมอนั้นส่อเสียดหมอนี่ ประเภทนี้ต้องตกอยู่ในนรกอบาย บางพ่องก็ดื่มสุราเมรัย บ่ฮู้จักหยุดจักหย่อน บ่ฮู้จักพัก กิ๋นเอาจ๋นหัวลาน้ำ บ่ฮู้จักเมื่อวันเมื่อคืนนี่นะ ประเภทนี้นี่ต้องไปลงอยู่ในนรกแน่นอน บ่าหล้าน้อย มึงฟังวิทยุอยู่ก่อนี่ ขอเลขบัญชีมานี่ ฟังกะ พระมหาเถรเตปะมาลัยก็มากึ๊ดใจ๋ว่าคนสองประเภท ประเภทนึ่งต้องได้ไปขึ้นสวรรค์ แถมประเภทนึ่งต้องได้ไปลงนรก ก็จึงกึ๊ดใจ๋ว่าหมู่ตี้ไปลงนรกเนี่ยจะมีนักกาจะมีน้อย ใค่ไปโผดสัตว์นรกหื้อป๊นจากเวรจากกรรม หื้อป๊นจากนรกหมกไหม้ เจ๊าวันนั้นต้านก็ได้เข้าฌานสมาบัติ แล้วก็เหาะไปยังเมืองนรก พอไปเถิงจายมพิบาลก็ถามว่า ต้านพระคุณเจ้าลุกตี้ไหนมานี่ ไปจาใดมาจาใด เถิงบ่ได้มาตี้นี่ ต้านพระคุณเจ้าพระมหาเถรเตปะมาลัยก็จ๋ากำไปว่า เฮานี่ลุกจากจุมปูทวีปเมืองคนปู๊นมา มีความผาถนามักใค่โผดยังฝูงสัตว์ตังหลายอันต้องตุ๊กข์โต้ษอยู่ในอบาย ขออนุญาตจายมพิบาล จะได้ก่อจา ปวิสสิตวา จายมพิบาลได้ยินได้ฟังอย่างอั้นก็เลยกราบไหว้สาแตบไท้พระบาทของต้านพระมหาเถรเตปะมาลัย บอกว่าไหว้สาต้านเจ้า ผู้ฉลาด ฮู้รอดทุกอันอัน ภันเต ข้าแด่เจ้าต๋นบุญมาก ผู้ข้าเป๋นจายมพบาลอยู่ในนรกนี่ก็เมินนานนักแก่ ก็มาหันสัตว์นรกตังหลาย เขาได้ฮับความตุ๊กข์ทรมาน ก็ขอนิมนต์ต้านเป๋นเจ้า ได้ไปโผดยังสัตว์นรกตังหลายแด่เต๊อะ แล้วก็ปาเอาต้านพระมหาเถรเตพพระมาลัย ไปเถิงประตู๋นรก แล้วก็บอกว่า ขอนิมนต์ต้านต๋ามอัธยาศัย กระผมจะไปเฝ้าประตู๋ก่อน สัตว์ตังหลายตี้ต๋ายจากเมืองคนมา เขาจะต้องมาผ่านตี้นี่ ผมจะละต้านไป ผมจะไปตวยต้านพระคุณเจ้าไปเมินๆ บ่ได้ เดี๋ยวจะผิดหน้าตี้ ผิดกฎหมาย เดี๋ยว 157 จะเล่นงานผม ต้านพระคุณเจ้าเถรเตพพระมาลัยก็เข้าไปในนรก แดนนรกนั่นแหละ เจ้าก็เข้าไปสู่แดนนรกแปดแห่ง อันกรรมวิบากหากตกแต่งหื้อเป๋นไป มีต้นว่าเวตนาลีหม้อใหญ่ โลหะกุมภีนั้นใจ้พอดี ตี้จริงเปิ้นมีกำอธิบายนะ เวตนาลีหม้อใหญ่นั้นมันใหญ่อย่างใด นี่นะ โลหะกุมภีนั้นมันมีลักษณะอย่างใด แต่ตุ๊ลุงเนี่ย ตุ๊ลุงก็เอาธรรมนี่เปิ้นว่าเนี่ย เปิ้นย่อมาแล้วเนี่ย เดี๋ยวจะบ่ตัน มันเดี๋ยวนี้ 9 โมงป๋ายหน่อย มีนรกจื้อว่าเวตรณีหม้อใหญ่ โลหะกุมภีหม้อตี้สอง อุสุตนรกหม้อตี้สาม สังคตนรก สังคตนรก เป๋นเปรตปูนกั๋ว โอ้ เป๋นปูนกั๋ว ต๋ายแล้วกลับก๋ายมาเป๋นตั๋วดังเก่า สังคตนรกนี่ ต๋ายเกิด ต๋ายเกิดอยู่ในหั้นน่ะนะ ถ้าเปิ้นทรมานหื้อนี่ สมมุติว่า นายนิรยะ เอาค้อนเหล็กค้อนตองตี้ลุกเป๋นเปียวนั่นน่ะ บุบนี่นะ บุบจ๋นต๋าย ได้สักกำลม เปิ้นว่าลมมันอย่างนั้น ลมปิจขอด ลมกำมสวาทอย่างนั้น จ๋ำจื้อลมนั้นบ่ได้ ลมนั้นก็มาปาดหื้อกระดูกอะหยังหมู่นั้น ต้อมกั๋น ต้อมกั๋น เสร็จแล้ว แล้วก็กลับก๋ายมาเป๋นตั๋วธรรมะนี่ เป๋นตั๋วดุมๆๆๆ เดินไป เดินไป นายนิรยะก็เอาค้อนบุบแถม มันจะหยังกับบุบกบบุบเขียดนี่ก้าเนาะ บุบ บุบก็ต๋าย ได้สักกำก็เกิดแถม เนี่ย ต๋ายเกิด ต๋ายเกิดเนี่ย ต๋ายแล้วกลับก๋ายมาเป๋นตั๋วดังเก่า เอาจ๋นกว่าจะหมดอายุนะ บางสัตว์บางตั๋วนี่มีอายุเป๋นหมื่นปี๋ ต้องต๋ายเกิด ต๋ายเกิดอยู่ในหั้นน่ะ หมื่นปี๋พ่อง แสนปี๋พ่อง อันกรรมวิบากหากตกแต่งหื้อเป๋นไป อเวจีนรกนั้นเล่า สัตว์ตังหลายร้อนเอาด้วยฟองไฟ บังเกิดหื้อเป๋นไปหลายเยื่อง ไฟลุกตังลุ่มมาพ่อง ไฟลุกตังบนมาพ่อง ไฟลุกตังสองข้างมาพ่องเองน่ะ เผาลนอยู่หั้น อเวจีนรก ร้อนเอาด้วยฟองไฟ บังเกิดหื้อเป๋นไปหลายเยื่อง โลรุวะนรกเป๋นดังเครื่องกงจักร สันตนรก สันตนรก ลัดพับแผวรอด วิริยะนรกขอดสุดป๋าย ต้านพระมหาเถรเจ้าก็บ่ดูดายแต๊ไส้ เจ้าก็มีใจ๋มักใค่โผดยังฝูงสัตว์ตังหลาย หื้อป๊นจากอันตกอบาย เจ้าก็กดหมาย นั่งสมาธิภาวนา แล้วก็แผ่เมตต๋าไปหื้อสัตว์นรกตังหลายตังหมดตังมวล ป๊นจากนรกไปแล้ว อันตี้หนักก็ป๊นไป อันตี้เบาก็ป๊นไปเลย อันตี้หนักก็ผ่อน จากหนักก็หื้อเป๋นเบา จากเบาก็เป๋นบาง จากบางก็เป๋นบ่แลมแทมแทะ ป๊นจากนรกไปเหมือนกั๋น แต่ว่าต้านพระมหาเถรเตพมาลัยก็มาสังเกตสังกาว่า มีสัตว์นรกอยู่จ๋ำพวกนึ่งตี้เขามีกรรมอันหนัก เจ้าก็กฎหมายสังเกตไว้ เว้นแต่โผดบ่ได้เพราะกระทำเวรห้าประก๋าน โอ้ สัตว์ตี้กระทำเวรห้าประก๋านนี่ ยังจักต้องทรมานกรรมวิบาก เพราะว่าอนันตริยกรรมนั้นเป๋นกรรมหนัก จักเอารอไว้ถ้าพระอริยเมตไตร จักลงมาถลัดผญาโผดโลก หื้อได้ป๊นจากโต้ษเมื่อปายลูนแลนา นี่ กรรมห้าประก๋าน ตี้ว่าเป๋นกรรมอันหนักนั้น ได้แก่อันใดจา ถ้าผิดถูกก็ต้องขอสุมาครูบาอาจ๋ารย์เน่อ บ่ได้เอาต๋ำรามาว่า จ๋ำเอา เวรกรรมอันหนักห้าประก๋าน นึ่ง ปิตุฆาต ฆ่าป้อ ฆ่าป้อ มาตุฆาต ฆ่าแม่ อันนี้เป๋นกรรมหนัก ฆ่าป้อ ฆ่าแม่ แล้วก็ฆ่าพระอรหันต์ ฆ่าพระอรหันต์ จะฆ่าด้วยความตั้งใจ๋หรือบ่ตั้งใจ๋ก็เป๋นก๋านฆ่านั่นแหละนะ ฆ่าพระอรหันต์ผู้หมดอาสวะกิเลส แล้วก็ กี่ข้อแล้วเนี่ย นึ่ง ฆ่าป้อ สอง ฆ่าแม่ สาม ฆ่าพระอรหันต์ สี่ ทำร้ายพระพุทธเจ้า ทำร้ายพระพุทธเจ้า หื้อเลือดของพระพุทธเจ้าออกนั่นนะ จะทำร้ายโดยวิธีใดก็แล้วแต่ ตี้ไปเยียะหื้อเลือดของพระพุทธเจ้าออก อันนี้ก็เป๋นอนันตริยกรรม นี่ก็ต้องบ่เถิงกับได้ฆ่านะ พระพุทธเจ้านี่บ่เถิงกับต้องได้ฆ่าแหละ แต่ว่าไปทำร้ายพระพุทธเจ้าหื้อเลือดพระเจ้าออก ถ้ามาประยุกต์อันในปัจจุบันนี่มันก็น่าจะหมู่ตี้ไปตัดเอาคอพระเจ้าเนี่ยเนาะ น่าจะเข้าข่ายห้อย ตัดคอตัดแขนทำลายพระพุทธรูปหมู่นี้นะ สุมาเต๊อะเนาะ ถ้าบ่เถิงขั้นนั้น เป๋นอนันตริยกรรม ข้อตี้สี่ ทำร้ายพระพุทธเจ้า จ๋นพระโลหิตให้ห่อขึ้น ทำร้ายพระพุทธเจ้าจ๋นเถิงกับเลือดตกยางออก เป๋นอนันตริยกรรม พระมหาเถรเตพมาลัยโผดบ่ได้ นึ่ง ฆ่าป้อ สอง ฆ่าแม่ สาม ฆ่าพระอรหันต์ สี่ ทำร้ายพระพุทธเจ้า หื้อเลือดตกยางออก ห้า ยุยงพระสงฆ์องค์สังฆเจ้าหื้อแตกกั๋น หื้อแตกแยกกั๋น อันนี้เป๋นอนันตริยกรรม พระสงฆ์องค์สังฆเจ้าเปิ้นอยู่กั๋นดี อยู่กั๋นม่วน อู้กั๋นหนัวใค่หัวกั๋นม่วน ลงอุโบสถก็ลงตวยกั๋น ไปกิ๋นไปตานตี้ไหนก็ไปตวยกั๋นนี่นะ วันดีคืนดีมีอุบาสกอุบาสิกา หรือว่าจาวบ้านคนใดคนนึ่ง แม้แต่ตุ๊เจ้าก็เหมือนกั๋น ไปยุยงส่งใส่ร้ายป้ายสี ไปยุยงหื้อกับคณะพระสงฆ์ตี้เปิ้นอยู่ตวยกั๋น ลงอุโบสถตวยกั๋นนะ หื้อเปิ้นแตกแยกสามัคคีกั๋น บ่ลงอุโบสถตวยกั๋น บ่ทำบุญทำตาน บ่ไปตี้ไหนตวยกั๋น แตกกั๋นไปเลย อย่างนี้เรียกว่าทำสังฆเภท เยียะหื้อสงฆ์แตกกั๋น อย่างอี้เป๋นอนันตริยกรรม แล้วพระมหาเถรเตพมาลัยโผดบ่ได้ ต้องรอถ้าพระอริยเมตไตรเจ้า มาตรัสผญาสัพพัญญูปู้นก่อน กว่าจะพระมหาเถรเตพ พระอริยเมตไตรเจ้า เป๋นพระพุทธเจ้าเถิงจะได้มาโผดเขาเหล่านั้นหื้อป๊นจากโต้ษตังหลาย ตี้นั้นต้านพระมหาเถรเตพพระมาลัยเจ้าก็ปิ๊กคืนไปไวบ่จ๊า ไปสู่สำนักยมราชาอาหะก็กล่าวว่า ดูก่อนต้านมหาราช ต๋นผู้ฉลาด อันเป๋นใหญ่ในอบาย ฝูงสัตว์ตังหลายมวลหมู่ถ้วนหน้ากู่ญิงจาย อันตะลงตุ๊กข์ในอบายนั้น มีนักเหลือเกิน มีนักเหลือเกินต้าน เขาใค่ป๊นจากตุ๊กข์โต้ษตังหลาย จากตุ๊กข์ทรมาน อาตมาภาพก็ได้ทำก๋านจ้วยเขาหื้อป๊นจากตุ๊กข์จากโต้ษไปแล้วจ๋ำนวนนึ่ง และยังมีแหมจ๋ำนวนนึ่งตี้โผดบ่ได้ เพราะว่าบารมีบุญของอาตมาบ่เพียงพอตี้จะโผดสัตว์เหล่านั้นได้ คือพวกตี้กระตำเวรห้าประก๋าน อันนั้นนี่จะต้องอยู่ทรมาน ต้องอยู่ทรมานไปจ๋นเถิงศาสนาของพระศรีอริยเมตไตรเจ้า จักลงมาโผดฝูงสัตว์เหล่านั้น หื้อป๊นจากนรกโต้ษนั่นแลนา ยมราชาพญายมราชยกมือกราบวันตา ข้าแด่เจ้าต๋นมีบุญมาก ต๋นมีความกรุณาโผดฝูงสัตว์ตังหลาย สาธุ สาธุ ดีแล้ว อันนึ่งนะ ต้านพระคุณเจ้า จะใดต้านพระคุณเจ้าก็จะปิ๊กไปสู่มนุษย์โลกเมืองคน ผู้ข้าเป๋นยมพิบาลก็ขอฝากเมตต๋า ขอฝากเมตต๋าเน่อต้านพระคุณเจ้า ขอได้นำเอากำนี้ไปบอกหื้อแก่จาวเมืองนอกจุมปูทวีปเมืองคน ขอหื้อเขาได้รีบเร่งกระตำบุญหื้อตานฮักษาศีล เจริญเมตต๋าภาวนาไหว้พระสวดมนต์ ท่องคาถาพุทโธเสฏโฐก็ได้ ก่อนหลับก่อนนอน อย่าหื้อเขาได้ขาด อย่าได้ประมาทลาสา เรื่องก๋องกิ๋นก๋องตาน เรื่องก๋านฮักษาศีล ก๋านไหว้พระสวดมนต์เนี่ย ขอเน้นหื้อเขาได้ทำบ่อยๆ อย่าหื้อเขาได้มาทะลงตุ๊กข์ในอบายอเวจีแถม ขอหื้อเขาสัตว์มนุษย์ตังหลาย ได้หนีไก๋หลีกเว้นหื้อป๊นจากตางเส้นสู่อบาย ขอนิมนต์พระเป๋นเจ้าจุ่งได้ผายแผ่ เอากำนี้ไปบอกแก่จาวเมืองนอกจุมปู อย่าหื้อเขาได้กระตำปาณาติบาต อย่าได้เข้าสู่อำนาจแห่งตัณหา นะ อันนี้พญายมพิบาลฝากต้านพระมหาเถรมา อย่าได้เข้าสู่อำนาจแห่งตัณหา อย่ามีใจ๋โมหาโลภอำเอาเข้าของแห่งต้าน ขอหื้อมนุษย์โลกตังหลาย อย่าได้เล่นจู้จากผัวและเมียต๋น อย่าได้จุล่ายกำสนกำส่อ อย่าได้ดื่มน้ำเหล้าล่อยาเมา อย่าได้กวนเก๋าด่าจี๊ตี๋พราหมณ์ นะ อย่าได้กวนเก๋าด่าจี๊ตี๋พราหมณ์ ก็คือด่าพระสงฆ์องค์สังฆเจ้าสมณะชีพราหมณ์ อย่าได้ใจ๋ห่ามด่าป้อตี๋แม่ บ่ใจ้ใจ๋หามเน่อ อย่าได้ใจ๋ห่าม ใจ๋ห่าม ด่าป้อตี๋แม่